స్టార్ట్ చేసా. ఇలాంటి బాగా స్టార్ట్ చేస్తావు. స్టార్ట్ చేశాను, ఆఫ్ చేయాలా? అమ్మా లేవు, నాకెందుకు తెస్తున్నావు? మీరు అడ్డిగా లేకపోతే తీయి ఇక్కడ. నీ చెయ్యి అడ్డు పడిపోతుంది. వీడియో తీసేది మా సూర్య అన్నమాట, వంట చేసేది నేను. మ్యాగీ, మా మ్యాగీకి వచ్చిన తిప్పలు ఇవన్నీ. చెయ్యి చారిపోయినా ఉంది అంతే. మా ఆప్షనా ఆప్షనా మా ఈవినింగ్ స్నాక్స్ మ్యాగీ. కావాలంటే మీరు కూడా తినచ్చు, కావాలంటే తినచ్చు. మీరు 2 బాక్సులు ఉన్నాయి, 2 స్పూన్, 3 వేడుకుంది నాకు వేడుకుంది. ఫ్యాన్ కింద పెట్టా. బయట అసలు ఉండలేకపోతున్నాం, అందుకే రూమ్లో తినవలసి వస్తుంది. బయట తినబుద్దాపుతుంది అక్కడ ఏ కాకుండా తినత్తింకయ్యి. ఇలాంటివి అయితే నోరు కాలిపోయినా సరే తినేస్తాడనమాట. నిహాన్ బాగుందా? నచ్చిందా? సూర్య రేపు సాయంత్రంనా? చిచి పక్కన పెట్టదు, అలా తీయకూడదు, కింద పడేయొద్దు.